เปิดแฮนด์ขอเชิญนั่งเลยค่ะขอบคุณครับหวัดดีครับเราติ๊กเราติ๊กจะอาจจะเซ็นเอ็มสนุกก็เลยยาวด้วยกันค่ะไฮอันกับพี่เจมส์กับพี่ฟิล์มสวัสดีค่ะสวัสดีค่ะเอ็มสลับฟิล์มหยุดไปแล้ว MC จองอยู่ข้างในอ่ะหนูเป็นล่ามทั้งบรรลับและทั้งพี่กรในวันไงคืนในบ่ายนี้นะคะครับผมเราติ๊กจะกล่าวซึ่งเหมยกันไฮก็เห็นยังจะเกิดอะไรcác bạn các fan mộ và các chị báo chí và đặc biệt là bên nhà đài chúng ta đều biết được rằng hai nhân vật này là ai rồi nhưng mà chắc làđầu tiên như thường lệ, cho mình có thể là hai anh có thể giới thiệu bản thân mình một ít được không ạ? Và đặc biệt là giới thiệu bằng tiếng Việt được không ạ? Tôi mọi người cho em xin thở xíu, cảm ơn anh. Rồi còn hãy tay đấm luôn, một kiểu nguyên bàn anh rồi. Trời, anh thua rồi, OK, ตอนแรกนะคะอย่างแรกเลยก็เชิญทั้งสองในน้ำตัวนี้ตรงนี้ครับว่าแน่นอนว่าทุกคนอยู่ที่นี่จะเขารู้จักว่าพี่ทั้งสองเป็นใครแต่ว่าตอนนี้ขอนักตุ๋ยนิดนึงแล้วก็ถ้ามีถ้าได้นะคะขอแนะนำเป็นภาษาเวียดนามได้ไหมครับได้ครับต้องพูดยังไงได้โอเคเดี๋ยวสอนเดี๋ยวสอนโอเคโตยล่าฟิล์มโตยล่าฟิล์มโตยเอ้ยโตยล่าฟิล์มโตแต่รอดไหมเนี่ยประมาณโตยล่าฟิล์มโตยล่าฟิล์มใช่ไหมอันมันฝ่ายเขาอันนั้นแหละโตยล่าฟิล์มเขาก็ฝ่ายเขาของเงยเลยใช่ค่ะใช่ถูกนะโอเคโตยล่าแจมอันนี้จำได้ได้มาได้ลามพี่ก็เจ๊เจ๊แต่พี่เจ๊มาได้ละพี่ฟิมอ่ะมึงโอเคคำก่อนหอดตีนมันยาวลงmột tí tức là cả hai em có đồng hành với cả hai từ sáng nay ở sân bay và đến tận tòa nhà này và chiều nay lại đồng hành với anh nữa và em thấy được một hình ảnh của fan Việt Nam là rất rất nhiều các bạn fan đã đón anh tại sân bay nè.Và mọi người đã sẵn sàng đón anh tại tòa nhà của chúng ta nữa không biết là đây có phải là lần đầu tiên các hai đến Việt Nam hay không và nếu trong trường hợp là đầu tiên đến Việt Nam mà mình nhận được sự đồng nhiệt đón chào của tất cả mọi người vậy thì cả hai cảm thấy như thế nào ạ นี่หนูอยู่กับพี่บินตั้งแต่เช้าใช่ไหมคะใช่ครับสนามบินแล้วก็สิ่งที่เราเห็นแบบภูมิใจมากคือแฟนคลับมายืนรอเราแบบหลายที่เลยตั้งแต่ที่สนามบินทั้งตึกนี้ค่ะครับไม่ทราบว่านี่เป็นครั้งแรกมาเวียดนามหรือเปล่าคะแล้วก็ถ้าเป็นครั้งแรกรู้สึกยังไงที่ได้การต้อนรับจากแฟนๆดีแบบนี้ครับใช่ครับนี่เป็นการมาเวียดนามครั้งแรกของพวกเราทั้งสองคนนะครับก็ดีใจที่แฟนๆให้การต้อนรับพวกเราอบอุ่นขนาดนี้ก็รับรู้ได้ถึงความรักที่ทุกคนมีให้เราครับครับผมก็ดีใจเดินออกมาตอนแรกก็ตื่นเต้นเหมือนกันนะเพราะว่ามาหากันเยอะมากเยอะโอ้ยเยอะเรียกว่าเยอะเหมือนที่เราไปช่องแล้วเวลาแบบที่เรารวมคนแฟนคลับที่ไทยอะฮะคือเทียบกันได้เลยคือแบบนั้นเลยครับแล้วก็ขอบคุณมากจริงๆนะครับนี่น่าจะแสดงถึงว่าละครของเราเนี่ยที่นี่คนคงดูแล้วก็กระแสดีมากจริงๆนะครับขอบคุณอีกครั้งครับมึงเอ้ยที่ไหนเต็มสนุกเลยฉันนอนได้ดีมึงเอ้ยlà hồi nãy đương nhiên đáng lẽ ra là cái phim nói xong em phải dịch cho mọi người nghe mà em quên mất tiêu em hai anh nhìn nghe xem gật đầu hai anh đi nói tiếp mà thành ra em xin được tóm gọn ý là cả hai cùng có một ý nói rằng là được rất là vui vì là đây là lần đầu của cả hai đến Việt Nam mà rất là hân hạnh khi mà rất là vui mừng khi mà nhìn thấy cái sự nồng nhiệt của tất cả các bạn riêng biết phim á phía trên có nói thêm được rằng là bình thường á là đến tòa nhà của One 31 là cũng đã thấy được sự ủng hộ các bạn fan tại tòa nhà rồi thì không nghĩ rằng cái sự ủng hộ đó lại xuất hiện tại Việt Nam và được rất các bạn từ tận sân bay và đến tòa nhà luôn mà ok dạ cảm ơn câu hỏi bây giờ mình đi bây giờ mình nói riêng hồi nãy là mình mới chào với nhau câu đầu tiên thì không bây giờ mình sẽ đi tìm hiểu sâu hơn tại đây long tập bập phương của bập lướt xuống đến nữa hả không lướt đến nữa hả ok bây giờ chúng ta đang hỏi câu hỏi là theo em được biết nha Mộng Hồ Điệp là một bộ phim mà mang đề tài là có nói về tình yêu đồng giới đầu tiên của truyền hình Thái Lan được tổ chức được phát sóng trên một kênh truyền hình của Việt Nam và đặc biệt là phim là không chỉ được phát sóng thôi mà được phim gây được tiếng vang tại Thái Lan và cả ở Việt Nam nữa thì không biết là khi mình nhận được đề cử giải thưởng ngôi sao xanh năm nay thì cả hai cảm thấy như thế nào จริงๆนี่มีความลับนะคะคือเรื่องที่คุณชายเป็นเรื่องที่แบบมีความลับชายๆแรกที่ได้ฉายในทีวีของเวียดนามนี่เป็นเรื่องแรกเลยค่ะแต่ว่าดีใจมากที่ไม่ได้ที่ได้ฉายแล้วแต่ได้ยอมรับได้ความยอมรับและนิยมจากแฟนๆและคนดูของเวียดนามไม่ทราบว่าทั้งสองรู้สึกยังไงคะที่ได้ความรักจากคนเวียดนามแล้วก็นอกจากนี้ยังได้เข้าชิงรางวัลอีกด้วยตรงนี้รู้สึกยังไงคะก็
ก่อนอื่นเลยต้องขอบคุณแฟนๆทุกๆคนที่ให้การสนับสนุนผลงานของพวกเรานะครับก็รู้สึกดีใจแทนนักแสดงทุกๆคนรวมถึงทีมงานเบื้องหลังทุกคนที่ทำงานกันมาอย่างหนักนะครับก็คิดว่าทุกคนคงรู้สึกดีใจไม่ต่างจากพวกเราที่แฟนๆชาวเวียดนามให้การสนับสนุนละครคุณชายนะครับก็ดีใจด้วยที่ได้เข้าชิงรางวัลอีกก็หวังว่าต่อไปนะครับในอนาคตก็หวังว่าจะมีละครดีๆแบบนี้มาให้แฟนๆมีความสุขมากขึ้นอีกนะครับมình cảm thấy rất là vui mừng vì là bộ phim Cool Child được mọi người sở thích của mọi người và tại không chỉ ở Thái Lan mà còn ở Việt Nam nữa và mình hy vọng rằng là trong tương lai có được thêm một bộ phim những cái sản phẩm điện ảnh chất lượng như vậy nữa để mang có thể như món quà gửi tặng đến tất cả mọi người ạ. Ok, xin biết. ครับก็มีความสุขครับรู้สึกมีความสุขมากๆผมเชื่อว่าทีมงานทุกคนอย่างที่ฟิล์มบอกคือหายเหนื่อยกันแน่นอนเห็นผลงานของพวกเราทำให้ทุกคนมีความสุขแบบนี้พวกเราก็มีความสุขไปด้วยนะครับจริงๆเป้าหมายของเราไม่ใช่อะไรเลยคือต้องการให้ทุกคนดูผลงานของพวกเราแล้วก็มีความสุขกับวันนั้นไปเรื่อยๆแต่แค่นี้เองครับไม่ได้มีอะไรเลยพวกเราก็แฮปปี้กันแล้วนะครับส่วนการได้เข้าชิงรางวัลในครั้งนี้ก็เป็นอีกเรื่องนึงที่เซอร์ไพรส์เหมือนกันก็เป็นโอกาสดีเลยที่เราก็ได้มาเจอแฟนๆที่นี่ด้วยนะครับอันนี้ก็ขอบคุณมากๆนะครับVề bộ phim thì mình thấy rất là hạnh phúc tại vì thật ra là mình một cái điều khi mà mình làm phim là mình hy vọng rằng là các bạn fan được trải nghiệm cái sự hạnh phúc khi mà và vui vẻ khi mà xem bộ phim của mình và mình rất là vui mừng khi là bộ phim được sự đón nhận của mọi người và mọi người rất là vui khi xem phim với mình và về giải thưởng lần này thì mình rất là bất ngờ khi mà được nhận đề cử lần này ạ. Câu hỏi tiếp theo thì em không biết là để mẹ không làm luôn đã được không không rồiใจเย็นๆได้หนูขอแป๊บนะครับสตาร์แปะเงินจะเหมือนจินเจนู้ดูจะเหมือนจะลุยนู้ดูครับเลยอย่าโอเคหนูขอน้ำขอน้ำให้ขอน้ำให้ครับพี่กรเราหน่อยครับแต่เอ็มซีเฮิร์มเสียหายนั่นแหละเอ็มซีเฮิร์มซิวอย่ามองหนูไอ้ยังก็แหละผู้จัดไม่ดีมือเอาเป็นไม่ดีเอาวันนี้ผมเบิ้งมาได้ตีนี่แหละเอ็มเฮิร์มใจย่องๆตีแล้วเลยมองหนูCâu hỏi tiếp theo là không biết là cả hai nghĩ đâu là nhân tố tạo nên sự thành công của bộ phim này. À, พี่คิดว่าปัจจัยอะไรทำให้เหตุผลแล้วปัจจัยอะไรทำให้เรื่องละครคุณชายถึงดังขนาดนี้คะเป็นสิ่งที่ตอบยากเหมือนกันนะครับเพราะว่าจริงๆที่ผ่านมาเวลาที่ผมทำงานผมจะตั้งใจทำงานทุกๆเรื่องเท่ากันหมดเลยหมายถึงว่าทำให้ดีที่สุดแต่พอมาพอเห็นฟีดแบ็กแบบนี้ผมว่าคงเป็นละครที่ถูกใจคนดูแล้วก็น่าจะเป็นละครอีกหนึ่งเรื่องที่ได้พูดแทนใจของคนดูอีกหลายๆคนในความคิดผมนะTôi nghĩ rằng là bộ phim này nổi tiếng là thật ra là nói về việc làm phim thì mình đều tập trung và mình dốc hết sức lực của mình cho bất kỳ bộ phim nào mình tham gia và mình nghĩ rằng cái việc mà lý do làm tụi nên sự thành công của bộ phim thì rất là khó nhưng mà trong đó có một cái nhân tố thì mình nghĩ rằng là tại bộ phim đã có phần nào nói lên được cái nỗi lòng của rất nhiều người qua thông qua nội dung kịch bản của phim lần này à hay là mà anh nghĩ mọi người từ hay gọi mọi người xin lỗi Sơn khiพี่เจมส์เลยค่ะครับอ๋อตอบยากเหมือนกันแต่ว่าถ้าจะให้ในความคิดของผมเนาะผมคิดว่าน่าจะเป็นคนดูน่าจะชอบการลุ้นตามตัวละครในเรื่องราวในเรื่องของละครเรื่องคุณชายเรื่องนี้ครับเพราะว่าแต่ละคนเขามีมิชชั่นที่รุนแรงมากเขามีมิชชั่นที่แบบชัดมากๆอ่ะว่าตัวเองจะทำอะไรยิ่งแบบเรื่องความรักเนี่ยครับไม่ว่าจะเป็นความรักของเทียนกับจิวหรือไม่จะเป็นความรักในครอบครัวของเขาอย่างเงี้ยคือมันน่าติดตามมากน่าติดตามจนคนดูต้องดูตอนต่อไปเรื่อยๆเลยการทำให้แบบว่าอ่ะรู้ตัวอีกทีคือติดละครไปแล้ว ผมว่าน่าจะเป็นตรงนี้มันนี่แหละนี่ยังไอ้ลิยอมมาหลังจากพวกเราก็ให้ไปคุ้นให้บทภาพมาแต่ว่าพวกเพิ่นห่อไปไม่รู้ว่าตึงติ๊กเกี่ยวกับที่เกิดขึ้นในตัวภาพTại vì càng xem thì mình càng thấy và càng nhận ra rằng là mỗi nhân vật nó có một tuyến nhân vật rất là rõ ràng và mỗi người sẽ có một cái nhiệm vụ riêng của họ
Vì vậy là mình nghĩ rằng là đó là lý do mà khi mà coi phim lúc đầu mọi người chỉ theo dõi ai đó trong phim thôi, nhưng mà khi càng xem thì bạn càng tò mò về những tình tiết sẽ xảy ra trong phim, thành ra là càng ngày các bạn càng bị cuốn theo và không biết điều đó. Nhưng mà em nghĩ rằng mọi người đây là lý do hả anh thôi, chứ mình em nghĩ rằng là nguyên nhân chính là do cả hai nam diễn viên chính ta đều đẹp trai là dễ thương, đúng không mọi người? Nghe một nỗi bỏ cà phê thanh quá. ปัจจัยอาจจะปัจจัยสำคัญมากที่ทำให้เรื่องละครคุณชายดังเพราะว่าพระเอกของเราหล่อทั้งคู่แล้วก็น่ารักทั้งคู่ค่ะขอบคุณครับโอเคก็ห้องที่แพ้chúng ta sẽ có là nhân câu hỏi đây là bộ phim được nổi tiếng tại Việt Nam và đặc biệt là nhận được giải đề cử cho giải quan trọng, thì không biết rằng là cả hai có nghĩ rằng trong tương lai chúng ta sẽ tham gia một dự án nào đó ở Việt Nam hoặc là chúng ta qua đây tổ chức fan meeting được không ạ? Chưa có dịch. Rồi, câu hỏi. นี่เป็นลุงละครคุณชายทําให้เราทั้งสองดังมากในเวียดนามในแล้วก็ทั้งเมืองไทยด้วยค่ะแล้วก็นอกจากนี้เราก็แบบจะอาจจะมีโปรเจกต์อื่นๆในอนาคตไม่ทราบว่าทั้งสองคิดว่าจะมาทําโปรเจกต์มาร่วมงานที่เวียดนามมั้ยคะหมายว่าจะมาร่วมโปรเจกต์อะไรที่เวียดนามหรือว่าอยากจัดงานฟันมีทที่เวียดนามมั้ยคะก็ถ้ามีผู้ใหญ่หรือใครนะครับที่ให้ความอนุเคราะห์พวกเราทั้งสองคนนะครับเราก็ยินดีที่จะมาทำงานที่นี่เหมือนกันครับอย่าเจมนอนวูเวอร์รังล่ะไม่ก็แบ็คตังหรือว่าคือว่าชุมอันจีนามก็ลําหาวตามมันตัวจ๊ะมันเลยมันก็เป็นมันกันมันโปรเจกต์ก็มันเลยมันโปรเจกต์lớn xong rồi mời qua là em qua liền à dạ ở đây sẵn có bác em cái này em xin thay mặt diễn viên nhắn nhủ gửi bác tổng ạ. Ok xong đều được xong thửng thanh hay chi nè mọi người vỗ tay cho bác tổng luôn mọi người ơi. Dạ rồi xin cho em ครับก็เป็นอีกหนึ่งความฝันเหมือนกันครับอยากออกมาทำงานที่ต่างประเทศนะครับก็กับอีกอย่างนึงถ้าเกิดว่ามีโอกาสได้มาจัดแฟนมีทที่นี่ก็คงสนุกนะพี่เนาะเพราะว่าเราไปมาหลายๆที่ก็แต่ละที่ก็จะรีแอคกับโชว์ของเราแตกต่างกันก็แต่ว่าน่ารักคนละแบบอยากรู้เหมือนกันว่าแฟนๆที่เวียดนามเนี่ยจะสนุกกับเราได้ขนาดไหนอันนี้ก็หวังไว้ว่าในอนาคตนะครับถ้าเป็นพาร์ทละครเนี่ยก็อยู่ที่ไม่ว่าจะเป็นละครหรือว่าเป็นภาพยนตร์นะครับก็อยู่ที่ทางผู้บริหารเลยถ้าเกิดว่ากรุณาให้พวกเราได้มาร่วมงานก็เป็นเกียรติมากครับอยากมาครับdầu tiên cái này là ý không quan trọng nó trước nếu mà nó cũng quan trọng và trọng nhẹ hơn là nếu mà có cơ hội một dự án nào đó mà các anh chị mà có muốn em tham gia thì anh chị cứ nhắn tiếng em tụi em tham gia thiệt thật sự. Nhưng mà quan trọng hơn á là cái này mọi người, cái này các bạn fan chứ là cái đó là thích này, là thật sự là tụi mình đã có tham gia, em dịch lời quanh cho mọi người, tụi mình đã có tham gia fan meeting ở rất nhiều nơi, nhưng mà riêng có một nơi mà tụi mình rất muốn đến là Việt Nam để xem là các bạn fan có thật sự nồng nhiệt để chào đón tụi mình hoặc là các bạn sẽ như thế nào trong của fan meeting react như thế nào với lại những cái chương trình diễn ra của mình á, thì là nếu mà có cơ hội thì mình rất muốn đến đây, và đặc biệt là mình tại vì mình rất muốn được đi ra nước ngoài để gặp các bạn. ขอบคุณน้ำก่อนได้น้ำไม่เป็นไรมองงอยจำสินด้ามือเย้ไงเย้ด้ามือมองงอยดี๋ยวรอให้มันจะหลังแล้วแกหนูแบ็คหนูคัมแบ็คแล้วค่ะโอเคโอเคครับมาเริ่มต่อชื่อโอเคครับก็ขอทิ้งแทนem biết được rằng á hồi nãy em có nói luôn rồi, em lỡ miệng nói trước tại em lỡ lít câu hỏi của em ra nè, là tại vì em nói là bộ phim một nhân tố làm nên sự thành công của phim Full Size Mộng Hồ Điệp là hai nhân vật chính chúng ta rất đẹp trai và dễ thương. Em không biết được rằng là cái sự dễ thương này ở trên phim trường mọi người thế nào ha, không biết là trong quá trình mà mình đóng phim với nhau á thì chúng ta có cái khoảnh khắc nào mà cảm thấy đối phương rất là dễ thương mà không quên được không? À nghe nè, đừng có ba hai nữa mà này คือรู้ว่าคือเมื่อกี้เขาบอกว่าปัจจัยสำคัญที่ทำให้เรื่องละครคุณชายดังมากคือว่าพี่ทั้งสองทั้งหล่อทั้งน่ารักไม่ทราบว่าตอนที่ถ่ายทำนะคะมีโมเมนต์ไหนที่แบบน่ารักมากทำให้อีกฝ่ายหนึ่งแบบปลื้มใจแบบจนไม่ลืมไม่ได้ไหมคะ
ที่ลืมไม่ได้ประทับใจที่ลืมไม่ได้ระหว่างที่ถ่ายทำใช่ไหมระหว่างที่ถ่ายทำอะค่ะระหว่างที่ถ่ายทำก็โอ้ยจริงๆมีโมเมนต์หลายๆโมเมนต์แต่มีโมเมนต์หนึ่งที่ผมจำได้ตลอดแล้วก็จะประทับใจดีไหมก็คือวันเกิดของผู้กำกับของพี่หมอครับผมก็โดนเขาผมไม่รู้เรื่องอะไรเลยผมก็นึกว่าเขาจะเป่าเค้กกันปกติปรากฏว่าเอาเค้กมาป้ายหน้าผมก็เลยเนี่ยเรื่องนี้ผมยังแบบยังจำไม่ลืมเลยตอนนี้แต่ก็น่ารักดีครับเป็นบรรยากาศแบบรีแลกซ์ในกองเพราะว่าด้วยละครของเราอ่ะมันเครียดมากก็เลยแบบอ่ะโอเคเป็นบรรยากาศตอนเลิกกองไปก็พี่เขาก็เล่นกันสนุกผมเป็นน้องใหม่โดนรับน้องไปทุกคนต้องโดนครับทุกคนต้องโดนพี่เจมส์นอรังแล้วก็หมกคนักของไม่รู้ว่ามันจะดีทุกให้ครับนี่มาโดยบ้านทางมันให้รักและเย็นทึ่งก็ละตรงคือว่าจะมาไว้ฟิล์มที่เห็นน้องมองเลยที่ก็บอกว่า1 ngày là sinh nhật của đạo diễn thì là mọi người sẽ có cái hành động là mình cùng happy birthday đạo diễn xong mình hỏi cái sinh nhật đó mọi người thì là khi phim đã lấy bánh kem chết lên mặt của pj như là một hành động là chào đón chào đàn em cho mừng đàn em với mừng và khi đó là thành khoảnh khắc mà khi pj cảm thấy rất là dễ thương thì xin phép phim จริงๆก็มีเยอะเหมือนกันนะทำงานด้วยกันมามันก็ไม่รู้จะเริ่มไหนดีเหมือนกันหรือมันน่ารักทุกโมเมนต์นะคะผมว่าทำงานกับทุกคนก็มีความน่ารักมีความน่ารักเหมือนกันนั่นแหละครับเพียงแต่ว่าเอ๊ะเรื่องอันไหนดีก็จริงๆอันนั้นถ้าไม่พูดก็คือลืมไปแล้วเหมือนกันแต่ว่าพอนึกถึงก็ไอ้นี่นะโอ้จำได้ดีเลยผมเพราะว่ามันเป็นการรับน้องก็ผมก็รู้สึกว่าโมเมนต์นี้ก็อีกหนึ่งเรื่องราวที่มันผมเชื่อว่าเด็กใหม่ทุกคนหลายๆคนต้องเคยโดนแบบนี้มาก่อนครับเพราะว่าพวกเรารวมหัวแกล้งเขาอันนี้ไม่รู้เรื่องเลยแล้วบางหอไหนพี่พิมก็นอนหลังแล้วหรือว่าเนื้อมันพี่เจมส์ไม่นึกถึงพี่พิมผมก็เลยตอนยังเว้นเรื่องนั้นไป nhưng mà tự nhiên nhắc lại xong chợt nhớ là ê công nhận là khoảnh khắc đó vậy đáng yêu thì dễ thương thì tại vì thật ra là cả hai bắt đầu chơi cái trò đó để cái mục tiêu đầu tiên là chỉ để là gọi là chào đón đàn em đến với đoàn phim thôi ai về sau thành ra nguyên đoàn kéo nhau chơi rồi đó luôn thành ra mọi người rất là vui như là hành động đó cái lần đó như là kỷ niệm của cả hai của cả đoàn luôn để như là một cái việc mà chào mừng đàn em đến đoàn phim mà và câu hỏi cuối cùng là không biết là sắp tới cả hai có dự án gì muốn chia sẻ và nhắn nhủ đến các fan cặp của tụi mình không ha là như là lại giặt xong thì sẽ có cặp fan dữ quá mi project lại giặt cặp phà ทุกคนนะคะครับก็อยากจะบอกนะครับอยากจะบอกว่ารักพวกคุณเหมือนกันภาษาว่าอะไรนะพูดว่ายังไงนะอะไรนะมีนอีเอาให้เขาพูดเถอะมีนอีกักอะไรนะป๋าโอเคมีนอีกักป๋าเกือบไปแล้วครับครับอยากจะบอกเดี๋ยวบอกรักไปแล้วก็ผลงานตอนนี้ก็เดี๋ยวผมจะมีเป็นแฟนมิตรคู่กันอีกกับพี่ไงครับสามารถตามไปดูได้เหมือนกันนะครับผมแล้วก็ผลงานแฟนมิตรก็จะมีแฟนมิตรเดี่ยวของผมนะครับในเดือนกุมภาก็คือเดือนหน้านะครับตอนนี้ตัวบัตรเลยบัตรหมดไปแล้วเดี๋ยวรอติดตามว่าจะมีช่องทางไหนสามารถดูได้อีกนะครับวันที่เท่าไหร่ครับวันที่3กุมภาพันธ์ครับผมแล้วก็ผลงานละครอีกมากมายผลงานเพลงด้วยนะครับอันนี้รอติดตามด้วยหมดแล้วหมดแล้วตอนหนุ่มขอแป้ก่อนแป้ก่อนจะไม่ทันเดี๋ยวจำไม่ทันไม่ได้แต่อันนั้นเขาตอบสมันมอยพี่เมื่อติดยังมาพี่เจมส์พี่เมื่อติดยังมาเอ็มดิบจุ๊บอันนั้นรังล่ะจะดังสัปเตอร์ที่ตักบีล่ะก็หนุ่มดังชุ่มกันหายล่ะก็ฟันมิดกันหายมอยรังที่อันนั้นยักษ์ดินฟันมิดติงกับ một mình พี่เจมส์ล่ะ vào ngày 3 tháng 2 sắp tới và rất vui là vì vé đã sold out rồi và để xem rằng là có phương tiện nào có một cái phương tiện nào đó để có thể truyền cho các bạn xem được hình ảnh của ngày đó hay không và đặc biệt là còn về phim ảnh thì chắc là tương lai còn rất rất nhiều phim mà mình sẽ mời chị ก็ก็มีแฟนใกล้สุดก็แฟนมีตของพวกเราสองคนครับก็ใครว่างก็สามารถไปให้กำลังใจพวกเราได้ครับแล้วก็ปีนี้ผมมีผลงานที่จะฝากกับทุกคนอีก3เรื่องครับก็มีละครที่จะออนแอร์ก็เร็วๆนี้แล้วก็18มกราคม
ของที่ประเทศไทยก็วิมานสีทองก็ออนแอร์เป็นตอนแรกนะครับแล้วก็มีละครเกมรักปาฏิหาริย์นะครับแล้วก็มีโปรเจกต์วันดีออริจินอลของทางแอปวันดีครับก็ชื่อเรื่องว่าแม่หยวนนะครับก็ฝากทางผู้บริหารนะครับเกิดสนใจซื้อละครของผมมาออนแอร์ที่นี่นะครับขอบคุณมากครับยาผู้แม่ลาจนลายนั้นก็ต้องเลยสักละอันก็2ฟิล์มที่ละ1ดีแล้วเออ2ฟิล์มนั้นละจักละเอ็มซินดุกละเต้นเต้นฟิล์มให้เอ็มซินดุกละคงน้อยเต้นแต่ว่าอย่างแต่ละเต้นนั้นละเสียงไทยเอ็มไม่รู้จะดิ้งบิ่งยังไงจะให้อ่ะฮะเราแดงแดงถูกมั้งอ่ะเราแดงเราแดงแดงนะสักทีที่ไง18 18 17 18 51ถูกมั้งมึงเราแดงแดง18 51 và project rồi một phim và dự án nữa thì mà hy vọng là bán tổng có nhiêu có giá bọn mình mua quyền quyền thì nha. Ai rồi và bên cạnh đó thì là ngoài ra thì bọn cả phim mới nói đến meeting của cả hai rồi ai có rảnh thì mình đi nhưng mà em chắc chắn rằng á là không rảnh thì mình cũng sắp xếp mình đi đúng không quý vị? Ba ngày ra rồi. Bây giờ chắc là đó là câu hỏi là từ anh chị nhà báo chí gửi về, thật ra em cũng đại diện hỏi thôi nhưng mà em biết được rằng là ngoài ra thì các anh chị báo chí cũng có nhu cầu hỏi trực tiếp đúng không ạ? Và em không biết là bây giờ anh chị cái này chút này em có thấy mọi người tiền sáng quá và cả nhà mình nè, và bên tổ chức hỗ trợ giúp em anh chị báo chí nào có nhu cầu đặt câu hỏi cho cả hai mọi người có đồng giơ tay lên và bên tổ chức sẽ hỗ trợ mic đến mọi người ạ. ตอนนี้ทางสื่อก็ต้องถามอินนะครับได้ครับแต่ว่าอยู่ไหนโอเคครับผมว่าทั้งหมดเราแหละอันแค่แบ่งเลยจะมองไม่ค่อยมองไม่ค่อยเห็นอย่าก็มันก็หมกแปะแล้วเศร้าอ่ะเดี๋ยวถามแล้วก็เดี๋ยวให้ลองแต่งเลยก็ได้ได้ครับได้ครับซึ่งเมื่ออันดับก็หอยเป็นทิ้งบีบเมื่อทิ้งอันก็ไม่ดุอ่ะอันดับทิ้งบีบแล้วเอ็มหยิบอย่างมันเนี่ยอย่าcác bạn có cho rằng là đóng phim Ballad là một cách nhanh nhất để nổi tiếng của các diễn viên Hàn ở Thái Lan hay không, là câu đầu tiên. Câu thứ hai là ở Việt Nam thì cũng có sản xuất một số phim Ballad nhưng mà chưa có được chú ý nhiều trên khu vực, thì theo bạn là điều gì đã khiến phim Ballad của Thái Lan thành công cấp châu Á như hiện nay? คุณทั้งสองคิดว่าอุตสาหกรรมการถ่ายภาพยนตร์แบบเกี่ยวกับเรื่องรักคนรักชายเป็นอุตสาหกรรมที่แบบเปิดกว้างแล้วก็มีโอกาสที่จะทำให้นักแสดงแบบพุ่งขึ้นหรือเปล่าคะแล้วก็นอกจากนี้คือทำไมประเทศไทยถึงแบบเรื่องแบบความรักชายแบบดังมากแบบไม่ประเทศอื่นๆเขายังไม่ได้พัฒนาแบบอุตสาหกรรมนี้เลยแต่ว่าที่เมืองไทยดังมากคุณคิดว่าเหตุผลทำไมคะจริงๆผมว่าอย่างถ้าอย่างที่ประเทศไทยอะครับอย่างที่ประเทศไทยคือเรื่องนี้ผมว่าเป็นแค่มันคือความรักอะครับมันไม่ใช่เกี่ยวว่าแบบว่าจะเป็นเพศไหนอะไรยังไงแต่ว่าด้วยรูปแบบของความรักอะแค่เรารู้สึกดีกับใครแล้วเราอยากจะให้ความรักกับเขามันแค่นั้นก็พอแล้วผมนิยามแค่นี้พอส่วนแบบเรื่องอุตสาหกรรมที่สามารถเอามาใส่ในเรื่องภาพยนตร์หรือว่าละครอย่างเงี้ยครับผมว่าด้วยโลกสมัยนี้มันเปิดกว้างแล้วเปิดกว้างมากๆทุกเพศทุกวัยฮะยังไงละครก็ไม่มีข้อคือมันไม่มีข้อจำกัดอะไรเราสามารถเอาทุกอย่างมาได้หมดแล้วนี่ก็คือหนึ่งในรูปแบบของความรักของมนุษย์เราอ่ะมันก็สามารถเอามาทำเป็นละครเป็นเรื่องราวชีวิตมนุษย์ได้หมดเพราะละครก็คือชีวิตมนุษย์อ่ะนั่นเองครับDối với mình thì tình yêu là tình yêu, quan trọng không quan trọng là tình yêu của nó không đơn, nó chỉ đơn thuần là tình yêu giữa con người với con người thôi. Còn việc mà nó là nam là nữ hay là nam nữ, và nói chung là nó là cái chuyện là nhân tố khác. Quan trọng nhất ở đây mình đang muốn nói về câu chuyện của tình yêu của con người với nhau, và mình đem cái câu chuyện tình yêu đó cho mọi người thấy. Còn cái nội dung là như thế nào là nó tùy vào kịch bản, tùy vào thể loại phim nữa, và quan trọng nhất là tình yêu ở đây mình nói là thành ra và khi mà con người chúng ta là cảm xúc tình yêu, mình cứ nói về chủ đề tình yêu là một chủ đề được quan tâm đến rất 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 nhiều rồi, không phải là nó là LGBT thì nó mới được quan tâm. Và bên cạnh đó thì mình nghĩ rằng là cái cơ hội có lý do mà có lẽ là mọi người yêu thích là do cái sự mà đầu tư của cái sự đầu tư của nền phim mà. Cảm ơn mọi người. Tôi rất là อย่างที่น้องพูดไปแหละครับคือเดี๋ยวนี้ผมว่าความรักมันเปิดกว้างมากขึ้นนะครับผมรู้สึกว่าผมไม่อยากให้มองแค่ว่าการ
การมาทำงานในอุตสาหกรรมภาพยนตร์หรือละครหรือหนังในคือเอนเตอร์เทนเมนต์ของ Boy Love มันทำให้ทุกคนดังผมรู้สึกว่าผมอยากให้ทุกคนโฟกัสในการที่จะตั้งใจทำงานไม่ว่าจะเป็นเป็นผลงานแบบไหนก็ตามไม่ว่าจะคุณจะเล่นผู้ชายผู้หญิงคุณจะเล่น Boy Love คุณจะเล่นผู้หญิงผู้หญิงคือคุณจะเล่นอะไรก็ตามถ้าคุณเรสเปคในงานของคุณนะครับผมเชื่อว่าคนดูจะเรสเปคคุณเหมือนกันก็มันนี้ดังผมก็ก็nhìn tương tự là cái việc làm là LGBT nó không phải là một nhân tố quan trọng để làm cho bộ phim trở nên nổi tiếng mà ngoài ra rằng là mình ở đây mình đang nói về việc là chúng ta cùng nhau làm việc là tình yêu chúng ta đầu tư hết công sức của mình cho con cái công việc của mình thì mình nghĩ rằng là khi mà mình đầu tư quá nhiều, mình đầu tư rất là nhiều và thật lòng đầu tư vào nó thì cũng sẽ được nhận được tình yêu thật lòng từ tất cả mọi người ạ. Ok, và mọi người ơi, cuối cùng chắc là cho em xin hỏi rằng là lời chỉ là coi đây là hỏi cuối cùng, không biết là cả hai có lời nhắn nhủ gì đến các bạn fan Việt Nam của chúng ta hay không ạ? Và nếu mà khúc này em nghĩ là mình lỡ mình nói tiếng Việt mấy câu đầu rồi mà giờ nhắn nhủ một tiếng Việt nữa thì nó sẽ 10 điểm luôn.OK ไม่ทราบว่าพี่อยากมีอะไรจะบอกกับแฟนๆไหมคะแต่ว่านี่เมื่อกี้เราได้ยินประโยคภาษาเวียดนามนิดนึงค่ะถ้าตอนนี้อะถ้าส่งอะไรให้แฟนคลับเป็นภาษาเวียดนามแต่10คะแนนเลยครับ10เต็ม10ไม่หักเลยครับพี่อยากบอกแฟนๆครับอย่ามองหนูแรงขนาดนั้นไหมหมายถึงว่าอยากอะไรอยากให้สอนที่มองหน้านะครับอยากให้สอนโอเคอยากสอนโอเคเขาแบบเอ้ยพูดไอดีอันพี่อยากพูดอะไรคะอันนั้นแหละเดินพวกไหนล่ะไปเนี่ยเอ็มหึงหยองรอดจะอันผมของบิ๊กน้อยอย่างนั้นเจอพี่อยากพูดประโยคอะไรคะอยากเมื่อกี้พูดอ๋ออันนี้อยากรู้อยากรู้คุณน่ารักมากๆเลยอย่างเงี้ยพวกคุณน่ารักมากๆเลยพูดว่ายังไงก็หอละcác bạn anh hỏi là bây giờ câu là bạn dễ thương lắm đó sao để em hướng dẫn hay anh là bạn cần từ các bạn dễ thương lắm các bạn dễ thương lắm các bạn dễ thương lắm อย่างว่าใครคะชี้ได้ไหมคะcác bạn dễ thương lắm ชี้ได้ไหมใครน่ารักใครชี้บอกว่าcác bạn dễ thương lắm ทำมือด้วยได้ไหมคะครับร่างกายด้วยครับโอเคเอาใหม่เชิญนะครับครับบานเถอะไรนะเถเย่เถื่อล้ำเถื่อล้ำเอาใหม่1 2 3ครับบานเถเย่ล้ำไอ้ยูมันนอนเกาแล้วมันเก๋แบ่งเป็น10 điểm ครับมองเลยอะไรอีกไหมคะก็กล้องหนาวน้องหมอมีอะไรอยากให้พูดอีกไหมครับมองเลยก็มองอันน้อยอยู่โอเคพี่รักทุกคนนะอ๋อมองเลยว่าทุกคนนะเธอนำมาพิจารณาอันเพราะว่าเราอันยูค่ะยูกับเอ็ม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 อันเอียวกับแอมล้ำอันเอียวกับแอมล้ำอันเอียวกับแอมล้ำหมดลังหนูมาหน่อยโอเคขอหมดลังหนูเอาอีกที่หนึ่งค่ะอีกครั้งหนึ่งอันเอียวกับแอมล้ำแปลว่ามากล้ำโอเคล้ำเฮ้ยน้องทราบเหรอจะอยู่เก็บเงินแล้วเอาใหม่อีกทีนึงเมื่อกี้ไม่ได้ท่านมองค่ะโอเคป่ะอันอิวกับแอมล้ำโอเคไปเอามาหน่อยตบบไปอย่ามานอนทิ้งท้ายดิมันนอนท้ายดิพวกเรารักคุณมากมากนะไหนนะเรารักพูดชัดมากเลยพูดไทยชัดมากทุกคนเรียนภาษาไทยเพราะว่าพี่ทั้งสองโอ้ยโอ้ยขอบคุณมากครับเป็นกำลังใจในการเรียนภาษาไทยของจริงๆพวกเราก็เรียนมาเหมือนกันแต่ลืมเวลาเพราะว่าเรียนเอาไปใช้จริงๆ
À, anh nói là thiệt ra là em tụi em cũng học tiếng gì rồi qua tới đây cái rất chữ hết trơn. Rồi, ok mọi người, thưa quý vị, buổi giao lưu báo chí và interview cùng hai nghệ sĩ của chúng ta đến đây xin được phép khép lại. Và các bạn ơi, chúng đừng quên rằng chúng ta sẽ còn gặp lại cả hai vào chiều hôm nay tại buổi lễ trao giải ngôi sao xanh ạ. Và hẹn gặp mọi người. À, và trước đó là cuối cùng là chúng ta có một món quà từ phía từ ban tổ chức gửi đến hai anh ạ. Rồi xin mời. Và đầu tiên em xin mời và tiếp theo là em xin mời anh Lâm, anh Sunny tặng quà, gửi món quà kỷ niệm đến hai nghệ sĩ chúng ta. Xin mời anh rất sẽ xấu ạ. Xin cảm ơn anh.